สวัสดีครับพ่อแม่พี่น้องช่องอาทิตย์เกษตรทฤษฎีใหม่ และเอฟซีสุผู้สุคน มื้อนี้สิมาเปิดราคาควายพิกัดบ้านบังหมื่น อำเภอเมือง จังหวัดหนองบัวลำภูครับ กับคุณพ่อเพิ่นสิเปิดจักโต เดี๋ยวเข้าไปสอบถามคุณพ่อกันได้เลยครับ สวัสดีครับ พ่อแนะนำตัวนะครับ ครับ ผมนะครับ อดีตนายกตำบลหนองบัวครับ สงกา สิกภา อ๋อ นะครับ หรืออีกหนึ่งเขาเอิ้นกำนันนะครับ กำนัน ครับ อดีตกำนัน ครับ ผู้ใหญ่บ้าน มื้อนี้พ่อสิมาเปิดราคาควายเนาะ เออ อยากมาเปิดราคา เปิดจักโตครับพ่อ เปิดตัวเดียวนี่ล่ะ นะครับ เปิดตัวเดียวเนาะ ครับ แม่นี่นี่เพิ่นมีชื่อบ่พ่อ ชื่อแม่ทองใหม่ แม่ทองใหม่เนาะ ครับ เล้าก่อเพิ่นมาแต่ทางใดพ่อ ครับ เล้าก่อว่าซื้อมาเขาเจ้าก็ว่าสายเพชรอุดร สายเพชรอุดรเนาะ ครับ เป็นเจ้าเนื้อเนาะพ่อเนาะ เจ้าเนื้อ เจ้าเนื้อ อัตลักษณ์เพิ่นหนา หนังหนา ครับ ซาใหญ่นะครับ อ่างยาวดีนะครับ แม่นี่ลำโตดี แข้งขาดี บ่มีตำหนิเนาะพ่อเนาะ บ่ครับ บ่ ครับ เบิ่งหัวโหนกหัวโนนดี เขาเป็นเขาอุ้มบาตร สถานะในท้องเพิ่นมีอีกแล้วบ่พ่อ ครับ ทับควายเผือกบ้านไว้ ทับควายเผือกบ้านไว้เนาะ แม่บ้าน เป็น ครับ พ่อพันธุ์ใหญ่บ่พ่อ พ่อใหญ่อยู่ พ่อใหญ่อยู่ อ๋อ พ่อพันธุ์เป็นควายเผือกเนาะ ครับ แต่หังทับโตแม่นบ่พ่อ ทับโต แต่หังบ่มีใบเนาะ บ่มีใบครับ ได้จัก ไปทับธรรมดาชาวบ้านเฮาเนี่ยล่ะ ทับอยู่บ้านใดพ่อ อยู่บ้านสุกเกษมเนี่ยล่ะ อ๋อ อยู่สุกเกษมนี่เนาะ อันควายเผือกตัวนั้นเนาะ เออ เป็นควายตัวใหญ่ ควายใหญ่ครับ ควายเป็นตันพุ้นละ อ๋อ ครับ เพิ่นได้จักเดือนแล้วพ่อ ทับมาประมาณ 3 เดือน 4 เดือนนั่นล่ะ ได้ 4 เดือนแล้วเนาะ 3 เดือน 4 เดือนแล้ว แต่หังยังบ่ทันได้ตรวจท้องแม่นบ่พ่อ บ่ครับ อ๋อ ครับ เบิ่งแข้งขาดีนะครับ ดิ้นมันดันมันหาวมันเฮิ่งขึ้นอีหยังนั่นนะ ครับ ถ้าผู้ใดสนใจอยากได้เอาไปเป็นแม่พันธุ์ก็จั่งมาตรวจท้องเบิ่งเนาะพ่อเนาะ ครับ ครับ จั่งมาตรวจท้องเบิ่ง มาซาวเบิ่งเนาะครับ พี่น้อง ซาวเบิ่ง ถ้าสนใจอยากเอาไปเลี้ยงเป็นแม่พันธุ์แม่บอก ความสูงเพิ่นเท่าใดพ่อนี่ 142 นะครับ 142 ตรง 141 บวกได้ล่ะ อ๋อ ตรงๆ อันประกันไว้ 141 บวกบ่พ่อ ครับ ครับ ประกันไว้ 141 บวกเนาะ ครับ ครับ เบิ่งลำตัวเพิ่นก็สวยนะครับ มีขวัญหาบเงินหาบทอง ลำตัวยาวดีนะครับ แม่นี่ ท้ายดีครับ ท้าย ครับ จุดจังหวัดนะพ่อ ครับ เบิ่งบั้นท้ายเพิ่น ครับ เบิ่ง เดี๋ยวเบิ่ง จะเบิ่งท้ายพี่น้องเฮาเบิ่งนะครับ มา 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 ครับ หมุนจักบาทนะพ่อ หมุนเลย ครับ นี่ มื้อนี้เปิดอยู่ป่ายางนะครับ เปิดแม่นาง เป็นแม่นางท้องแรกบ่พ่อ แม่นางท้องแรก อ๋อ เป็นท้องแรกเนาะ ครับ ครับ เบิ่งท้ายเพิ่นนะครับ เป็นท้ายใหญ่นะครับ ท้ายบักนาวตัด อยากตื่นกล้องแน่นิดหน่อยนะครับผม ครับ เบิ่งท้าย โคนหางใหญ่ พุ่มหางสวย ครับ หยุดได้บ่พ่อ ครับ หยุด หยุดเบิ่งท้ายเพิ่นนะครับ เบิ่งท้ายพี่น้องเฮาเบิ่งนะครับ ครับ เบิ่งรอบๆ ตัว เลี้ยงง่าย กินเก่ง อ๋อ เลี้ยงง่ายกินเก่งเนาะพ่อเนาะ นี่ก็โดยมากปล่อยละหลาย ครับ ปล่อยเลี้ยงเนาะ ปล่อยเลี้ยง กินหญ้าธรรมชาติแล้ว ครับ นี่ละ เบิ่งนมสี่เต้านะครับ นมสี่เต้า นมสี่เต้าสวยๆ เลยครับ เป็นนมน้อยๆ งามๆ นะครับ แม่นี่ อัตลักษณ์ดี ลำตัวใหญ่ดีนะครับ มีขวัญหาบเงินหาบทอง ครับ โครงสร้างดีครับ แม่นี่ ถ้าเห็นแล้วอยากเอาไปเป็นแม่พันธุ์ ก็ติดต่อพ่อเข้ามา เปิดราคาหลายปานใดพ่อนี่ พ่อเปิดไว้ 23 นะครับ ต่อรองได้ อ๋อ 23 230,000 บาทเนาะ ครับ พ่อเนาะ ครับ ก็ต่อรองได้ครับ เป็นตาเอาไปเลี้ยงนะครับ ต่อรองได้ ต่อรอง มาเบิ่งมาชมนะครับ กับพ่อ พ่อหยังก็พ่อ พ่อสงกานะครับ พ่อสงกา ถามว่านายกสงกาอยู่ไส น้านายกสงกาสิ อ๋อ เขาสิฮู้จักเบิดเนาะครับ อยู่บ้าน เนี่ย พอเดี๋ยวนี้ผมออกมาอยู่นาอยู่เลาะวังหมื่น อ๋อ อยู่นาเลาะวังหมื่นเนาะ ป่ายาง ป่ายาง อยู่ป่ายางเนาะ ถ้าอยากมาเบิ่งก็มาเบิ่งนำพ่อเนาะครับ ครับ มาเบิ่งมาชม ถ้าอยากเอาไปเป็น ไปเลี้ยงกันเนาะพ่อเนาะ ครับ ครับ มาเบิ่งหัวเพิ่นก็หัวโหนกหัวโนนดี ครับ หน้าสวยนะครับ มีขวัญสองทาง ครับ แม่นี่ อัตลักษณ์ดี ครับ เบิ่งข้ออ่องนะครับ เบิ่งยก นี่อ่องหนึ่งเนาะพ่อเนาะ ครับ แม่นี่ เป็นสายเพชรอุดร ครับ เป็นเจ้าเนื้อนะครับ ครับ นะครับ เบิ่งอัตลักษณ์ครับ ครับ เบอร์โทรเบอร์ใดพ่อ 098 098 598 598 0570 0570 เนาะ ครับ ครับ มาเบิ่งมาชมเอานะครับ กับพ่อสงกา ครับ อยู่บ้านวังหมื่น ครับ เบิ่งรอบตัว ให้พี่น้องเฮาชมอีกนะครับ เบิ่งท้ายกับท้ายบักนาวตัดครับแม่นี่ ท้ายใหญ่นะครับ โคนหางก็ใหญ่ครับ ท้ายดีครับแม่นี่ เป็นลูกท้องแรกเนาะพ่อเนาะ ครับ ท้องแรก ครับ ท้องแรก ท้องได้จักเดือนแล้วก็พ่อ ทับมานี่ประมาณ 3-4 เดือนนี่ล่ะ 3-4 เดือนแล้วเนาะ รู้สึกว่าก็ติด น่าจะติดแล้วเนาะ ครับ ครับ ก็บ่ขึ้น บ่หาว บ่เฮิ่ง บ่เห็นมันขึ้น ครับ ครับ อ๋อ ครับ ก็มาเบิ่งมาชมเอานำพ่อนะครับ ครับ สุดท้ายนี่ก็ฝากกดไลค์กดแชร์ช่องอาทิตย์เกษตรทฤษฎีใหม่แหน่เด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ สวัสดีครับ